가봐 토돌아 소연아 엄청 이쁜 꽃이 있다 와 자기야 응 또 들어야지 어이구 토돌이 듯이야 토돌이 뒷발 또 뒷발 피했어 아 요거 잡았어야 되는데 토돌이 소연이 토돌이가 먼저 토돌이 먼저 토돌이 먼저 토돌이 먼저 우리 토돌이 봐 이게 제일 이쁘고 토돌이가 없는거 토돌아 신났어 신났어 와 내려놔 내려놔 토돌이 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 됐다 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 됐다